నమస్తే, వెల్కమ్ టు జనభారత్ టీవీ. నా పేరు మోనిక. భగత్ సింగ్ పై తీసిన సినిమాల్లో మీరు తరచూ ఒక సీన్ చూసే ఉంటారు. అందులో ఆయన పాత్ర పోషించిన నటుడు ఆంగ్లేయ అధికారి జాన్ సాండర్స్ ను తుపాకీతో కాల్చి చంపుతారు. భగత్ సింగ్ ఆయన సహచరులకు సంబంధించిన వస్తువుల ప్రదర్శన కూడా చాలా మంది చూసే ఉంటారు. కానీ భగత్ సింగ్ కు సంబంధించిన ప్రత్యేక వస్తువు ఒకటి ఉంది. అది తెర మీద కార్లు గోడలపై ఉన్న ఆయన చిత్రంలో కనిపిస్తూ ఉంటుంది. అది ఆయన ఉపయోగించిన పిస్టల్. భగత్ సింగ్ కు ఉరిశిక్ష వేశాక ఆయన ఉపయోగించిన పిస్టల్ ఏమైంది? 20వ శతాబ్దంలో ఉపయోగించిన పిస్టల్ ఇన్నేళ్లు ఎక్కడ ఉండిపోయింది? అది 21వ శతాబ్దంలో ప్రజల ముందుకు ఎలా వచ్చింది? అప్పుడు జరిగిన మొత్తం ఘటనపై ఒక పుస్తకం రాస్తున్న జర్నలిస్ట్ జూపిందర్ సింగ్ భగత్ సింగ్ పిస్టల్ను ఇప్పుడు ప్రపంచం ముందుకు తెచ్చారు. అమెరికాలో తయారైన .32 బోర్కోల్డ్ సెమీ ఆటోమేటిక్ పిస్టల్తో ఆంగ్లేయ అధికారి సాండర్స్ ను హత్య చేశాడని భగత్ సింగ్ పై ఆరోపణ ఉంది. చాలా ఏళ్ల క్రితం భగత్ సింగ్ ఉపయోగించిన పిస్టల్ ఏమై ఉంటుంది అనే ఆలోచన తన మనసులో వచ్చిందని, అది ఎక్కడికెళ్ళింది, ఎవరి దగ్గర ఉంది అనుకున్నానని జూపిందర్ చెప్పాడు. 2016లో పిస్టల్ కోసం వెతకడం ప్రారంభించా అని ఆయన చెప్పారు. అన్వేషణలో భగత్ సింగ్ ను ఉరితీసిన తరువాత పిస్టల్ను ఎక్కడికి పంపించారో ఆయన చాలా కష్టపడి తెలుసుకోగలిగారు. 2016లో పిస్టల్ నెంబర్ దొరకడంతో ఆయనకు మొదటి విజయం లభించింది. భగత్ సింగ్ ఉపయోగించిన ఆ .32 బోర్కోల్డ్ సెమీ ఆటోమేటిక్ పిస్టల్ నెంబర్ 168896 పిస్టల్ పత్రాలు తన అన్వేషణ ఆధారంగా 1931లో లాహోర్ హైకోర్టు ఆ పిస్టల్ను పంజాబ్లో ఉన్న పిల్లోర్ పోలీస్ ట్రైనింగ్ అకాడమీకి పంపించాలని ఆదేశించింది. 1944లో భగత్ సింగ్ పిస్టల్ను పిల్లోర్ తీసుకొచ్చారు. పిస్టల్ నెంబర్ తెలుసు. తర్వాత పోలీసులు దాన్ని ఎక్కడ పెట్టారో కూడా తెలిసింది. కొందరు సీనియర్ అధికారుల సాయంతో పోలీస్ ట్రైనింగ్ అకాడమీలో పిస్టల్ వెతకడం ప్రారంభించారు జూపిందర్ సింగ్. పిల్లోర్లో అది అంత సులభంగా దొరకలేదు. రికార్డులో వెతికిన తరువాత లాహోర్ నుంచి వచ్చిన వాటిలో 8 ఆయుధాలను 1968లో మధ్యప్రదేశ్ ఇండోర్లో ఉన్న బిఎస్ఎఫ్ సెంట్రల్ స్కూల్ ఆఫ్ వెపన్స్ అండ్ టాక్టిక్స్ కు పంపించారనే విషయం తెలిసింది. ఇండోర్లో బిఎస్ఎఫ్ ట్రైనింగ్ అకాడమీ పెట్టగా అక్కడ పంజాబ్ అకాడమీకి వచ్చిన 8 ఆయుధాల్లో భగత్ సింగ్ ఉపయోగించిన పిస్టల్ కూడా చేరుకుంది. పిస్టల్ పెయింటింగ్ తీసి నెంబర్ వెతికారు. ఆయుధాలకు తుప్పు పట్టకుండా ఉంచేందుకు వాటికి పెయింటింగ్ వేసి ఉంచేశారు. పంజాబ్ నుంచి వచ్చిన ఆయుధాల లిస్టు తీసుకొని ఆ లిస్టులో ఉన్న ఆయుధాలపై పెయింట్ గీకడం మొదలు పెట్టారు. 3వ పిస్టల్ కు ఉన్న పెయింట్ తీయగానే భగత్ సింగ్ పిస్టల్ నెంబర్ ఆ పిస్టల్ నెంబర్తో మ్యాచ్ అయింది. అలా భగత్ సింగ్ పిస్టల్ బయటపడింది.